ខ្ញុំបាទពូចលនៃបដិវត្តន៍ផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទីមួយដំណឹងក្រៅស្រុកអតីតប្រធានាធិបតីនៃប្រទេសអាហ្សង់ទីនលោកស្រីគ្រីស្ទីណាគីស្នាត្រូវបានតុលាការចោទប្រកាន់ពីបទប្រព្រឹត្តអំពើពុករលួយក្នុងទឹកប្រាក់រាប់សិបលានដុល្លារដោយបច្ចុប្បន្នលោកស្រីមាននាទីជាសមាជិកព្រឹទ្ធសភាដូច្នេះតុលាការពុំអាចឃុំឃាំងលោកស្រីបានទេមុនការសុំឲ្យព្រឹទ្ធសភាលើកអភ័យឯកសិទ្ធិរបស់លោកស្រីតែតុលាការអាចធ្វើការចោទប្រកាន់កាត់ទោសលោកស្រីបាននេះជានីតិរដ្ឋនៅក្នុងប្រទេសសេរីតើពេលណាទើបប្រទេសកម្ពុជាត្រូវបានគ្រប់គ្រងដោយនីតិរដ្ឋពិតប្រាកដលោកប្រធានាធិបតីកូរ៉េខាងត្បូងមូចាអ៊ីនបានធ្វើទស្សនកិច្ចនៅទីក្រុងភ្យុងយ៉ាងប្រទេសកូរ៉េខាងជើង3ថ្ងៃគឺជាលើកទី3ហើយដែលមានជំនួបកំពូលរវាងលោកនិងលោកប្រធានាធិបតីកូរ៉េខាងជើងគឹមជុងអ៊ុនសូមរំលឹកថាប្រទេសកូរ៉េខាងជើងបានសន្យាថានឹងដកសព្វាវុធបរមាណូស្របតាមការសំស្នើពីសហរដ្ឋអាមេរិកនិងពិភពលោកហើយកូរ៉េខាងជើងបានសន្យានៅក្នុងកិច្ចជំនួបកំពូលជាមួយលោកដូណាល់ត្រាំប្រធាននាយកប្រដ័យសហរដ្ឋអាមេរិកនៅសិង្ហបុរីនៅទីក្រុងហាណូយហ៊ុនសែនបានថ្លែងថាឲ្យពិភពលោកមានអឺរ៉ុបជាដើមស្ថិតនៅឆ្ងាយពីនយោបាយកម្ពុជាកុំលូកដៃចូលក្នុងកិច្ចការឥណ្ឌូចិនយើងក៏អាចសន្មតបានថានេះគឺជាមារយាទក្រពើនៃហ៊ុនសែននិងបពួកនៅក្នុងប្រទេសឥណ្ឌូចិនដូចពាក្យសេអនុដែលចោទយួនផាំបណ្ដុងហូជីមិញថាយួនជាក្រពើរមិលគុណស្ដេចសេអនុរីឯហ៊ុនសែនជាក្រពើរមិលគុណសកម្មភាពជួយជ្រោមជ្រែងកម្ពុជារបស់ប្រទេសអឺរ៉ុបនិងប្រទេសសេរីខាងលិចនៅអង្គការសហប្រជាជាតិគេថ្លែងថារកឃើញសញ្ញាថានៅកូរ៉េខាងជើងមានការបន្តកម្មវិធីបរមាណូតទៅទៀតនៅហាណូយស្ថាប័នអន្តរជាតិ52បានបដិសេធមិនចូលរួមក្នុងទិវាពិគ្រោះយោបល់ជជែកគ្នាពីទំនុកវារីអគ្គិសនីទេព្រោះគេពុំបានទទួលព័ត៌មានគ្រប់គ្រាន់ពីទំនុកវារីអគ្គិសនីដនសើងហុងនិងទំនុកបាក់បេងនៅប្រទេសឡាវនៅក្នុងគណៈកម្មការកិច្ចការទន្លេមេគង្គព្រោះគណៈកម្មការនេះមិនបានឆ្លើយពីកង្វល់របស់ពួកគេទេនៅមហាសមុទ្រអាត្លង់តិកនិងសហរដ្ឋអាមេរិកមហាព្យុះសង្ឃរាជ Florence បានសម្លាប់មនុស្សយ៉ាងតិច740នាក់មកហើយនៅអឺរ៉ុបក្នុងរឿង Brexit លោកសាដិកខាន់អភិបាលរាជធានីឡុងដ្រនៃប្រទេសអង់គ្លេសបានអំពាវនាវឲ្យអង់គ្លេសធ្វើការបោះឆ្នោតប្រជាមតិជាលើកទី2លើ Brexit ព្រោះ Brexit បានធ្វើឲ្យប្រជាជនអង់គ្លេសនិងប្រជាជនអឺរ៉ុបព្រួយបារម្ភខ្លាំងពីអនាគតរបស់គេនៅប្រទេសអេស៊ីបកូនប្រុសពីរនាក់របស់អតីតប្រធានាធិបតីមូបារ៉ាក់ត្រូវបានរដ្ឋអំណាចអេស៊ីបចាប់ដាក់ឃុំពីបទបានប្រព្រឹត្តអំពើពុករលួយមហាព្យុះសង្ឃរាមង្ឃុតបានសម្លាប់មនុស្សនៅអាស៊ីជាពិសេសនៅហ្វីលីពីន700អ្នកហើយនៅក្នុងទឹកជំនន់និងក្នុងមហាភយន្តរាយដែលធ្វើឲ្យមានភ្លៀងបំផ្លាញដំណាំបាក់ដីបាក់ផ្លូវថ្នល់ជាទម្ងន់សហរដ្ឋអាមេរិកបានសម្រេចកាត់បន្ថយទទួលយកជនភៀសខ្លួននៅក្នុងឆ្នាំ2019នេះមកត្រឹម30,000អ្នក
สหรัฐอเมริกาบานบันทายปนดับเพริ่ยเลื่อตุ่มนิ่งชนได้โจมมกสหรัฐอเมริกาดำไล่พี่รอยเก่าบันทายเตี๋ยองกาสหประชาชาติสมอายกองตบภูมิเมียดอกทุนเจงปีชีวเพียบนโยบายพรวกกองตบนิบานกับสำลับชนจิตโรฮิงญาขนองกาประไลปุษาพระเดวัตกาชุกสมดอกสรองยกจำน้อยดับใบยางในกาสมรัฐสเพียเอรบกาเป็นทางไงดับใบกัญญาปีปอนดับลำใบเลอประเทศกัมพูชีมาชูนบองโอนจนรวมชีตตกจะไอกระซาเทวกาปิจารณาตกจะมูลฐานน้อมคะแนนเทวสกรรมมาเพียบอ่อยสอบตามสถิสไรเพียบระบบกรรมประเชียนดังประเกียจเจ็ดขมายดังสอบตามโกลจมหออันตรายเจ็บปีเซโกลจมหอสหกมเอรบที่มวยสภาเอรบกู้บัญชีธาแก้มสขาตรบานดอเลงขนงและคันรัฐบัตตังรังเกประกาศท้าแก้มสขาตรบานดะอ่อยจวบคมขนงเกียรติหันสมอมเปลี่ยนเลี้ยวเอาตุ่มและกาจอดประกันแต่งอ้อหรือแก้มสขาให้ดอเลงแก้มสขาเจ็บบันต้อนหนึ่งปิงลิงเลือกปีนี้สมอ้อยตุ่มและกาจอดประกันได้เมียนไฮพอลนโยบายเตือนเลนนโยบายเชื่อบันต้วนรวมเมียนซ้อมรังซีพองได้ที่ปีเก็บรวยบารอมปีสกปรเพียบแกมสขาอำเภอเนียวอารัดอำนาจอันยัดไอแกมสขาแต่ตัวบางกาเพียบาลซ้อมสลบซ้อมไอแกมสขาอาจูบตูดบรเตจูบแนวพลกาดำนางองกาสหประชาชาติหนึ่งเนสังเกตการกาเปียสถิมนุที่ใบบองหางจุ่มเนื้อเชื่อแจ้ท้ากาบอชนาฏกรรมปเจียมันอาจจะตกท่าเสรยุทธ์แต่ทอบานเต้ทลายบารมท้าการีบจอมบอชนาฏหนึ่งลัตตพอลชนาฏชนามปีปอนดับรำใบในกรรมปเจียปมผลัดบานเชียดำนาคาหรือวิธีกู้ไอตกจัดกู้ไอเจเจบานไล่ให้ได้อันตรายจิตอย่างตุล้มตุเลี้ยเก็บดำเตี้ยผมความเต่าเตะที่บุญสมอยรัฐบิบาลทเวกาเงี้ยดำใบปุ่งเรื่องลัทธิประเจตปไตยนังกาอนวัชบับนังกรบสถิมนุษย์สไรเพียบจะมูลฐานได้นขนงนุเตรโกรบตามเอาไว้ไว้ได้รัฐธรรมนุนขมาบานใจปีปะหุปะหนึ่งปีสไรเพียบสมาคมเลือกปีนี้สมอยรัฐบิบาลขมาลบเจ้ากากายปลายเกียร์วิสาธนกรรมทำไมทำไมเลือรัฐธรรมนุนเลือกรอมปรมตวนเลือกฉบับใดปีคณะปัตยโยบายเลือกฉบับสหชีพฉบับองกาหนึ่งฉบับเจียพนายเนียนี้ในนิติกรรมได้กล่อมรัฐสไรเพียบบัญชังมาเตในเยสได้หนึ่งสไรเพียบนโยบายได้มันสอบเป็นลิงตามตื้อดาวเจียกสายบันตัวเจียกตับประกันขมาหนึ่งสังดาวอันตรายเจียกที่พรำกู้บัญชีท่าดำนาเจียตุ่มนกเจ็ดในประเทศปไตยลำเรืออ้อยเมียนปะอริธานได้เหนือขนงลูกปะนโยบายสังคมสิวิลและมีเดียอาจบำเพ็ญมกเนี่ยตีทำเต๋อสรบฉบับระบอกเกดาวขมิ้นภัยคลายขมิ้นกากลมเรียมกลมหายหรือกากลมรัดบันทอยใบดักกาสมรถาภิบาจัดวิทยานกาจำบัดเพลียมเพลียมดำใบเทเนียบอกบองเจ้าสารกรมลุกคณะปะสงครชิตให้ดาถอยกร้อยอย่างรู้ร่วนโปรคือเอาปะลิรู้ลางเวงที่ประมวยสมลางเวงอยรถาภิบาลบัญชอบรูปเพียบกลุ่มเรียมรุมลูกนังกาเจ้าประกันเจียออกกระตามมูลหัดนโยบายประชังสมาชิกปะนโยบายประชังเนกาเปียสถิมนุสหชีพกรรมกอหนึ่งเนกาเปียสถิกาเงียสกรรมจนไดทลีสกรรมจนสังคมสีวิลหนึ่งเนสารปอดมีนจังอ้อเชื่อมวยพ้องได้สมอยรัฐทาปิบาลขมายดอกแหลงมันบังไอบังอังปวรจังอ้อได้เต้าบานจวบคมแข็งปลวกบานปราประหานวัตสถิมนุรวมเมียนลูกเจมริกตสนพ้องได้ให้เต้าบอกบองเจ้ากาบเจ้าประกันจังอ้อ
ในปฏิวัติการชุกสมจมเรียนในสหภาพเอโรปหรือการบอชนอตในกัมพูชารวมลึกเอากัมพูชาโกรบตามได้กัมพูชาบานซอนยาครุนไอเมียนกัตตาปกเกจเชียดหนึ่งออนตรเชียด แต่ตองเตือนนังโกลการนังสถิตมนุษย์มูลฐานจุมรุ่นย่อยรัฐบาลกัมพูชาสัญญาเทวกรมนายดำใบประเทศสัปไตยได้เชียนตัวมกให้กรุบอนุวัตดำนาคาบอชนาวขนงสตองดาอัปปะปะเรมาได้อันตรเจตเกตตัวสกอลดำใบ ดำนาคาบอชนาวเตอร์อนาคตรวมแต่งการเรียบจอมปรบปอนประหุปะในการบอชนาวโดยสไรหนึ่งยุติทว่าลอยบังการออยเมนกันนักกรรมการตรวจปีนักการบอชนาวเชียดออยตรมตรึนังกาโจรวมปีองกานังมีเดียไอกระเรียกในขนงกาตามดานการบอชนาวเทอร์บายกาปีการบอชนาวปรำใบ รวมเล็กรัฐบาลทาเกตไรแต่บ่มเป็นกัตตปกัจได้กัมพูชาบานซอนยาหายจะต้องโกลกาประเทศธปไตยนังสถิตมนุษย์เจริญมูลฐานได้เจรซาประเทศจำบัดในกิจพรมเพียงสหประฏิบัติการเอรบกัมพูชานังและคันดัดทัดกราม EBA คือไว้ต่างอ้อเลือกแรงตาวดประบุน สมาคมเปรศกรรมศึกษาสวรรค์โยกาปัดฟักไฟดิ่งในกัมพูชาทำไมนี่หายสมอันเชิญเอากระนักกรรมการเทวรบายกาปีลัตตาพอลเชื่อสกเดย์ซอนในฐานเตยสพิเอรบอยบานชับตามได้อาจเวบานสมเอากระนักกรรมการพิจารณาปีพอลวิบะได้อาจการเมียนในขนงปะอะไรบด กรอบคันในกาตรุตราอนุกรุปนขนงจำนวนได้การปฏิบัติตัวรวมแต่งกาประกาศดับใบกาเซิบอังเกตกล่าวยนตกาได้เอาเอรบอนุมัติในขนงกรอบคันใน EBA ดอกสมเอา EES European External Action Service หรือเซวาสกรรมเพียบใครประเทศระบอบเอรบนังกณะกรรมการก่อสร้างบัญชีบกกลเนียเนียได้ตัวเขาเสร็จขนงการรวมเลี้ยปะประช่างดังการรวมรูปสถิตมนุษย์ดอดทุนเงาดอดใต้เต็ดในกรรมปเจียขนงกลได้ลำใบละกากรมรัฐตถาการและบังกอตรอบสัมบัติเลือโปเกลำมวนสมอ้อยอนุประเทศกณะกรรมการลำนางจวนขปัวในสหเพียบ กิจการบริเตนึ่งนโยบายสันติสุขเอาตามด้านเอาบังจัดดัดปีสถานระเพียบกรรมปเจียสมเอา EES หรือเซวาสกรรมประเพียบเอรบไกลประเทศหนึ่งรัฐเจสมาชิกเทวสกรรมประเพียบดักนอมกาปรังปรายในขนงสมัยประชุมมหาสันนิบาตเลือกที่สามสัปปรมบุญขังมุกในองค์การสหประชาชาติ ขนมกรมประชาสัตย์มนุษย์ดับใบชั่วเตอร์เร็วการอนุวัตอ้อยบ้านในสกเรสัมรัดคลั่งคลาเร่งมอมดับใบดอสลายสถานการสัตย์มนุษย์ในกัมพูชาดับปีสมอยรัฐบาลบังโตอนุสารณะยกยลเคลียระเวียงประเทศกัมพูชาในองค์การสหประชาชาติได้นังพอดกำหนดในทั้งไงสามสับมวยธนูชั่งปีปอนดับประใบ ดับใบโทมสอยประเทศสหเพียบเอรบปัญญลนังบัญชีเอาบัญชุนสิกเลยสำรัดเตอร์กรมประสาในคณะกรรมการเนียเนียเตอร์อนุประเทศในคณะกรรมการลำนางจวนขปัวในสหเพียบเอรบกิจการบริเตนังกิจการนโยบายสันติสุขเตอร์ EES หรือเซวาสกรรมเพียบไกลประเทศเอรบเตอร์โลก อากาลิกาติกาในอาเซียนเตอรัฐบาลนังสเพียในรัฐเจสมาชิกสหเพียบเอรบนังเตอรัฐบาลนังสเพียเชียดกัมพูชาที่ปีดำนังขนงสรุปชายตอบเตอร์นังสกเรย์สำราญในสเพียเอรบนี่ซอกเอซาน
บานชลายท้าในกัมพูชาเมียนการรวมลบสิทธิมนุษย์นังการบังพลายลัทธิประชาธิปไตยเต้สมอ้อยอันตรเจ็ดกลมลูกได้กับโกกับกายเรื่องขมายตกอ้อยขมายดอกสลายดอกครุ่นไอ้นี่คือเจตุมลบกลมนัดจะกระปวดอนุตตรเพียบนิยมเลือบิภพโลกในประเทศเอรอบสมกลมชื่อกบาลเรื่องขมายจำนวนขมาย นี่คือเจ้ากาวินิชัยระบอบสภีเอรอบเลือและขันโกรบสัตธิมนุษย์นั่งประเจตปไตยสรอบตามสมารดในกัจพรมเปลียงปารีมาภัยใบตัวล้ามอยป้อนประมบรายกายสมวยบันในทากรมอาควะคือจะกรมกรอบเปื้อโดยดาเซียนุหายยุนทายุนเชื่อกรอบเปื้อโดยชนะได้ตามปัจจุกรมเวียเตได้เมืองไงประจิตจิตขมายตก เกจะสัตว์เดรัจฉานปมโกรบสัตธิสไรเพียบเกจะมนุษย์เชียดปัญหาขมายสับทงไงคือเจ็บปัญหาบังการล้างโดยกรมอาควะหนสารปะปัวเวียบดัดกาบอดเชียดประชังนั่งประจิตจิตขมายปมเมนโรเวียงอันตรเจ็ดนั่งกรรมประเจี๊ยบนั่งประจิตจิตขมายเต้ เชื่อสมนัวสำคัญได้ประเจี๊ยดขมายเตรียมสู่ครุนไอ้เชื่อจำบัดตีมวยโยงตามสัตย์ที่สไรเพียบในประเจี๊ยดขมายเจมนุษย์เสียที่ปีโยงตามสำเพียดในอันตรเจี๊ยดปูคือโยงตามสกดัยสำราญดับใบจำนักในสเพียสหเพียบเอรอบทัตตาประเจี๊ยดขมายเตรียมเงือบเถื่อปะในวัดรมดอกกรรมประเจี๊ยดดังรมดอก ครูนอายอ้อยบานตามวิธีโดยมันได้คละนี่ก็เชียร์สำนวนในปะในวัดกาชุกได้นำไปรมดอกกรรมประเจียนดังรมดอกประจีจิตขมายอ้อยบานปัดประกอบตีมวยขมายเติร์กดังอาควะหนแสนอ้อยเชิงปีอำนาจตามกรบมัจจุบันที่ปีรมล้มระบอบอาควะประกาอ้อยบานที่ใบเติบเกออาจรมดอกกรรมประเจียปียุน ปีจันเอาแต่ตัวบานไอกระจับเพียบปรนเพียบตักได้ดำใบบังการระบบเสรีนิเตรอบสำนัวแบบนี้ใช้แต่การเมียนเจียจำบ้านรัวประเทศเจ็ดขมายเจมนุสเจียปมแมนเจ็ดกรมสัตว์เดรัจฉานโดยดาอาควะฮอนซานนังกรมซอกไอซานภัยสิพานเมืองเงยเลือประเทศเจ็ดขมายนุเต้รัวเก็บปมตอนบานแต่ตัวสถิตสไรเพียบหลักที่ประเทศเทปไตเจมนุสเจ็ดในร้อยเต้ ตัวเจมเป็นกัจพรมเปลียงปารีมาภัยใบตัวลามอดปอนประมบรายกายสมวยดำใบดอสลายปัญหารวมแบบนี้ก็ได้แต่กรมอาควะคนแสนหนึ่งจะวายเวียคือยวนบานเบาประมาเตเจียดขมายหนึ่งมาเตอันตรเจียดดำใบบำรามหัชตาตัวครวนระบอ อาควะนังกรมอาควะนังปะประเจียจนยวนดำใบบอมรามหัชตายวนโปรแกรมประเจียทรวบเมียนวัตเมียนบกกลปลัดกาแบบนี้เนี่ยโดยเชียร์สยานุปปลปดหนไซน์กัมปะเจียเมียนธนดักนอมเชียร์ลีฮาอัตโรปองอาไมอาเทาโดยภัยสิพานโดยซกไอซานซุ่มกระลุมกบเจียด ประกาศเชื่อมวยเมกรมกรมนี้เชื่อมวยเมกรมเรียกเจนิยมเชื่อมวยเมกรมสักเลยภูมินิยมได้ปมยกชันแต่ประชีจิตขมายเจตทมเต้ให้ขมายได้เชื่ออาลีเฮอาตรโปงอาไมอาเทาแบบนี้ขมิ้นสิกได้คลาหานเชื่อมนุษย์เจียดเห็นเลิกเจ้า เจียสำนัวครวนไอ้นังรกลำลอสไรเจียวิจเมนเต้ให้โปรแกรมปเจียเมียนประเทศจัดคางได้บานนังกลมปงเชียนเป็นกรรมปเจียนังปลัวเมียนวัตเมียนประเทศกมนิสได้แต่เทวนโยบายบ่มปุลโคกบาลประเจียจัดขมายนังวิตตะไดหมอกเลือกกรรมปเจียขนมโกลดาวดับเศรษฐกิจขมายบ่มรามหัจจตาธนดักนอมขมายนังธนดักนอมบอน คือบ่มร้าประยาวนโยบายเศรษฐกิจระบกเกทำไมนี่ฮอนซานในเยนเอฮานอยทากรมออยลูกสไรลูกไดโจลกิจการอันดุจันนี่เชียกาบัญชิงกรอเจาะเชียกรอลาซาท่าอาควะ คือเชียชุนขบเจียช่วยก่อสร้างอันดุจันเชียมวยประเทศเลี้ยวได้ทั่วอ้อยอันดุจันทัดนกรองกากระดับตรวจตราดอยยุนฮานอยนี่เชียตรงเวอร์กรอบเปอร์ในอาควะขบเจียขมายบำราประเทศยุนฮานอยได้จองตรวจตราเลือกกัมพูชา
ปัญหาได้โอบรรลัยจับปิชนามไปปอมประบุราชจะประบุนมกคือเจ้ามหัศจรรย์เล็บตะไดปีสำนักยุนฮานอยมกเลือกกัมพูชาเราเวียปลาอาควะฮอนซานเจียยองระบอบเวียโดยชนะอาควะเวียเมียนในโยบายเจียยุทธวิธีเรากลับอำนาจอ่อยบานยุ่งในกัมพูชาตามกรมมัจจุบันทำไมนี้ในขนมเวติกาเศรษฐกิจ ในฮานอยหรือก่อขนมจุ่มนมเมกงอาควะเวียปลอกกะปลอมเมียนกับออยอรบโจลลูกใดขนมอันดูจันพรัวอาควะเวคลาเจ็บกรอบเปิดทมทอดเมียนจังโกมคราวปีเกิดปลอมเปลียงปารีมาไพใบตุลาเมย์ปอนปรำบุรีกายสมุยบานอาเนียตออยอันตรเจ็ดช่วยบรรดบรรดาความเตลึกกับปวดเวกาอภิวัตกัมพูชี แต่ผมแมนเจกาอภิวัตนำใบบำราประเจเจตมาหนึ่งกัมพูชาเต้คือเจกาอภิวัตนำใบบำราอาควะครัวซาเวียปะปัวเวียหนึ่งบำราจะวายเวียคือยวนคือจันโดยฉะนั้นคือเอรบได้เก็บบานช่วยเอากรุบเพียกีขมายก่อสร้างไอเกรดปรนาเพียบตะไดนังสถิตสไรเพียบลัทธิประเจตปไตยแต่อาควะเวียก่อความก่อสร้างอันดุจัน ในขนมกันดับลายยวนให้เรากระดับกัมพูชาในขนมกันดับลายเวียหนึ่งกรมครัวซาเวียปะปัวเวียเชปะประเจจนยวนสมเพียรอันตรเจ็ดปัจจุบันพรัวอันตรเจ็ดเมื่อเคยทาจมนุยรบบอกเกจ7-30ปีนั้นมอกนี่ ปมบานปลอประยาวเอาประเทศกัมพูชาหนึ่งประเทศเจ็ดขมายเต้คือเจสัมปิดดัมใบเพื่อไอ้กัมพูชาตะตัวบานไอ้กระเดจเพียบหนึ่งปรนะเพียบตะได้ให้รู้ในขนมปิดพบโลกขนมสันติเพียบใจระเพียบ คือดำใบอ้อยกัมพูชากรบฉบับสิทธิมนุษย์หนึ่งฉบับเชียดอันตรเชียดโดยแต่กัมพูชาบานซอนยาหนึ่งเจ้าฮัตไฮเลคาเลียนเนียรวดมหาเจมวยอันตรเชียดดำโบดำใบเชียประยาวในประเชียดเชียดขมายหนึ่งสหการตะตัวบานสิทธิสไรเพียบในขนมสกลละลูก ปูคือเอากำปเชียนังประเจี๊ยดขมายทวชบับทวครวนออยสลบตามฉบับนังนิยมอันตรเจี๊ยดเนียเนียดังนั้นคือดำใบสถิสไรเพียบลัทธิประเจี๊ยดตะปไตอภิวัตกำปเชียขนมกรอบคันอันตรเจี๊ยดเชียนนิรันตะเพียบปมแมนดำใบซันแต่เพียบหายบำราอำเภอปกโรลุยปลายกาบำพลายเชียดสำหรับประเจี๊ยดตะปไตปกโรลุยโดยปะประเจี๊ยจนนังกรมอาควะฮอนแสงก็ บอกเจ็ดในกัมพูชาหนูไล่คือในขนมโกลดานในห้อยได้ประเจี๊ยดขมายเต้าแต่ดังอาควะฮอนแสนออยบานเจ็ดไรคาดเจ็ดดำบงสันตามกรบมัดโชบายตามกาปลาสติสไรเพียบในประเจี๊ยดเชื่อมนุษย์เจี๊ยดเชื่อดำบงตามการเงือบบาบบ่อดอยอะหังซาตามการเงือบบาบบ่อดอยหังซาบาประเจี๊ยดขมายเต้าบานปั้ว อาควะนั่งระบบเวทเพื่อการบังกราบขนมทรกชิมประเจี๊ยดขมายเตยนวมคเนดังฮอนซานคือดำใบดังจนปลายกาเนียเนียบรรทออบรรทออบปลัวกาดังจนปลายกามวยอาเทือเอาไอประเจี๊ยดเคยวัตเมียนเลยจนปลายกาเชี่ยบรรทออบรรทออบเตียดปลัวอาควะฮอนซานคือเจ็บบกกลได้เจงปีรบบอบปอลปอดให้เจงปีจารัสสักในภูมิในยมเรียกเชี่ยในยม ดัชเชนุเวกาเจงปีอำเภอหังสาดักกาในระบบคอมมิวนิสต์ไอกระปะโดยเฉพาะอาควะผมอายก่อสร้างหลักที่ประเทศตะปไตในกัมพูชาให้ก่อสร้างสถาบันรัฐไอกรีเนียนี้ดำใบกาเปียปองเรื่องสถิตสไรเพียบในมนุษยชีวิตเจียประจีเจียขมายบานลายบรรทบกาบาบ้าคือดำใบรวมล้มระบบดักการะบบอาควะ นั่งระบบรายการเจียตัวเตยเจียบรรทบคือเจียปะในวัดอจันไตรโดยเจกาประชังในอำเภอรายการกรมนิอำเภอรายการเจียนิยมประชังระบบรายการเจียกรมนิยมปัจจุบันนั้นไปเจียจงบรรจบรมรอการปเจียปิยวนปิชันในปัจจุบันปวเวกับปงรวมคเนเธออันเตาปรเว
สันทักสันทบรอบเลียนหมอกขนองกัมพูชาเก่งประวันมันก็รบฉบับนั่งประยาวกัมพูชาเชื่อมนุษยเชื่อประเทศเชื่อขมายโดยเฉพาะประเทศเชื่อขมายเตยแต่ดังอาณาในกรมยุนจัดดับใบกาเปียนั่งประช่างสมเปียสัตว์กัดปีบอร์เต้นั่งมาฟ้าเชื่อดังอันตรเชื่อดับใบบอมราประยาวประเทศเชื่อขมายนั่งกัมพูชาสอบตามฉบับอันตรเชื่อหายเชื่อ บรรจบดำใบบังการระบบเสรีนิติรัฐอ้อยบานเจริญคาดรวมกัมพูชาขาดเปจิตไซสับชนำบอกให้บักกัดปีชนำมวยป้อมประบุรจัดสับประบุนทั้งไงประเปิลแมกกะราถือเปิลยวนหนึ่งหนซานบานโจเดตบัดกัมพูชาคือดำใบบอมราสถิตสไลเพียบนังลัทธิประเจตปไตในประเจตเชิดขมายในกัมพูชาคือเธอเอาเมียนอาภิวัตสันตะกัดขนองยศติดท้อกรุบ สติสไลเพียบในประเจตเจตขมายจะมาจ่าสลบเอาไว้เจตตัวสนะวิสัยในปฏิวัติกาชุกคือบอมพ่อบอมพอลประเจตเจตขมายเอาโยชบะปีมหาพยนตรายในอาณานิคมยวนปีครัวธนะในสัมเปตสัตกัจจันปีออกกระตกรรมอำนาจรายการในอาควะหนซานปีพอลอากระในระบบรายการในเจนยมกรมนิสักเลพุ่มในยมปัจจุบันบ้าประเจตเจตขมายเมียนจำแนกดังเชลกิรัสนาหาเจตสนาหามนุษย์เจต นุ๊กเกนังอาจรมปลอกกรรมประเชียนดังรมปลอกประเจี๊ยดขมายบานอย่างสู้ขนองอาหังซาปะดวัดกาชุกเตยแต่การเมียนเชื่อดำบงในขนองชัดกลมนัดในประเจี๊ยดขมายเติบเชื่อบรรทบหนังเมียนกาตุ้งเจงเจียสกรรมมาเพียบในประเจี๊ยดในขนองสังคมปัดดังจนปลายกาดังระบบปลายกาบัดเจี๊ยด นิหาเจมกเนตีในกรมประชาชาติอันตรากาคือดำนางอาธปไตยเพียบในประเจี๊ยดขมายขนองสหกาเจมวยอันตรเจี๊ยดเสรีหรือเจมวยโลกมณิบาเกปุ่มเชียนเปียนตึกในขมายหนึ่งเชียนเปียนสถิตสไลเพียบในประเจี๊ยดขมายเต้ดำใบดักนอมการือบอมระดาวเช่าเลือมูลธานในสถิตสไลเพียบเชื่อมนุษยเจี๊ยดในประเจี๊ยดขมาย เราชาวเลโกกาทอมมโนยองกาสหประชาชาติหนึ่งฉบับอันระเจียดเนียเนียโดยฉะนั้นเซนาริโอในปฏิบัติการชกคือประเจี๊ยดขมายแต่แต่นอมคเนตตะแตงรัฐธรรมนุนทำไมอ่อยบานรัวอาควะฮอนซานหนึ่งระบอบเวียบานกับเจงจรามรัฐธรรมนุนชนะมวยปลอมประบุรายการสับใบติ๊กซีอ่อยฉบับเนียเนียปมโกรบตามสมารดในรัฐธรรมนุนชนะมวยปลอมประบุรายการ ไปนิเต้รวบปวเวียเทวสกรรมมาเพียบกายปลายเทวฉบับเนี่ยคือดำใบจะซาอมนาจเวียอ้อยบานยูบำเป็นบำนองมาให้จตาลิบตะใดในยวนเลือกัมพูชานั้นบำรามหัจตากรมเวียลำใบกลับกลับอำนาจกรบแบบย่างในกัมพูชาโดยฉะนั้นกา ตั้งรัฐธรรมนูญทำไมตีมวยคือเทวตามระยะสภิธรรมนูญหรือตามระยะกรมประชาชาติอันตรากาลได้สหกาช่วยกรุบกรองเจดมบงได้อันตรเจ็ดคือองค์การสหประชาชาติหรือรวมกรมประชาสิทธิมนุษย์ในองค์การสหประชาชาติที่ปีเติบเกิดได้อ้อยประชาชาติทำไมอนุมัติเรื่องยกสำนักธรรมนูญทำไมนี่ที่ใบคือเจตสำนักกาตั้งสถาบัน รอกเนียเนียอเมียนไอเกเรียเพียบดำใบกาปีรัฐธรรมนูญทำไมได้ประเจี๊ยดขมายบานเชื่อเรียกที่บุญเตอประเจี๊ยดขมายอาจเรียบจอมกาบอชนาเรือสเพียทำไมหรือกำไลสเพียทอมมนุนคังเลือนี่อาจเตอเจียสเพียเจี๊ยด ที่แปมเรียบจอมเมียนกาบอชนาทเรือกรมประชาคมสังกัดไข่กรงตีประมวยบอชนาทเรือสเปรตสเพียบาเชสถาบันเมียนใจในขนงรัฐธรรมนูญตีแปมเปิลบอชนาทเรือปลอดเทียนในแต่ปัจจัยบาเชสถาบันดำเมียนใจในขนงรัฐธรรมนูญคือเจรัฐธรรมนูญสาเทียรณรัฐหรือกับบอชนาทเรือสลายบาเจรัฐธรรมนูญเมียนใจทางกัมพูชาเจริญเชียนยมโกกาไว้คละได้
ไว้ไว้ได้จะครึ่งมูลฐานในสถิติมนุษย์สถิติในโยบายสถิติปรัชญ์โปรเกื้อไว้ไว้ได้เมียนใจในขนมสักได้สลายการเชื่อสกอลในสถิติมนุษย์นำกอลในประเทศบารังคือกรุบตามสมาร์ตได้เมียนใจในขนมกัดพร้อมเพรียงปารีมาภัยใบตุลาไม่ปลอมประมวลรายการสมุยหนึ่งกรุบตามสักได้สำหรับในสภีเอรอบแดง ดับใบคอขังลือนี่อนุมัติยกดำไลเนียเนียฉบับเนียเนียได้อันตรเจียดเกบานอนุมัติในขนมสถาบันอันตรเจียดเนียเนียรุ่นบังไฮเมียนฉบับสไลปีสถิมนุฉบับสไลปีสมดฉบับอันตรเจียดฉบับนโยบายฉบับสังคมสิวิลฉบับการเงี้ยฉบับปฏิทานฉบับสันติสัญญาฉบับเป็นนิจกรรมฉบับอากาศละดูชนะบาประเจียดขมาเมียนจำเนตดังเชื่อเชื่อเฮาเมียนกำหนดสมา ใดเมียนวิจารณ์นังเงียนเรื่องมอมเชี่ยมนุษย์เจียนุกรรมปเชียนังบ่เจ้าบ้านในปัตตภูเชียลีเฮิร์ปัตตภูอัตโตรปองปัตตภูอาไม่อาเท้าได้รู้จงเวงจนปลายกาขนมระบอบปลายกาหรือจงเวงเมปะนามวยให้ประเจี๊ยดแม้แก่อายบำเพ็ญการในยกระดับรมดอกกรรมปเชียกันดารมดอกกรรมปเชียกล่าวละบ้านอย่างสรุปเราโชว์เลยฉบับอันตรเจียดโชว์เลยสาม กิจเชียร์เชาเลอมันเนสิกาเชียร์ในประเจี๊ยดขมายตัวแตงปิภพโลกปมแมนเจียกรมขมายอาลีเฮอร์อาตรปองอาไมอาทองนอมคเนียเชียดออกกะสมกรลมเจียมวยอาควะจนปลัดกากระบอกเจียดเชียมวยมาฟยาจนออกกระกายชนายเทวฉบับกับจังจามรัฐธรรมนุนออยคลายเจตธรรมนุนเดริชานสำหรับบอมร้ายปั่วเวียนำไปกระดับเชียร์บอบปลัดกาเลอกัมปเช เชียงเลือประเจี๊ยดขมายนูไลเชียรวมกระไดสังคมในประเจี๊ยดขมายคือทัดเชียดดับบงเลือกำลังในประเจี๊ยดขมายได้เชียประเจี๊ยดเมียนกาศึกษาอบรมนั่งตะตัวบานกอมรัดชีวะเพียบเศรษฐกิจปงปัวเมียนกอมรัดสลัดทอสอบอำเภอปกระลุยพลัดกาเดริชานบ่บังเจ้าอกรัตกรรมกบเจี๊ยดเนียเนียหายคอมกอสร้างบันดอบันดาลเพียบเชียมนุษย์เจี๊ยดกรุบฉบับ กรบสถิตสไลเพียบนังหลักที่ประเจตปไตในประเจจิตเจียโปรักขมายนังเชียมนุษย์เจียตคลองสกลลุกโดยสมอตรองเชียมวยอันตรเจียตเซรัยปมแมนเจียกรมอาควะฮอนซานกบเจียตไลกาปกโรลุยอกรัตจนลำไปกระดับรับอำนาจในกัมปเชียเชียนเปียนบังคราประเจจิตขมายนุไลบาประเจจิตขมายเมียนจำเนตดังเชลเชียปงปัวแบบนี้เมียนสมาร์ไดเจกติจาร นาสลบตามและคณะเจ้ามนุษย์เจียนู้ประเจียดขมายอาจนั่งรมดอกกรรมปเชียนั่งรมดอกประเจียดขมายอ่อยบ้านเจียสถาปอเจียดักขาดสหการเจียมวยอันตรเจียดเสรัยครบติตีเมียนสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดาญี่ปุ่นละจุมเรียบเลียบองพอนจนรวมเจียดได้สลับวัตถุปฏิวัติการชุบแต่ขนมสลบแต่งกลายสลบโซมออกกุล